ด่วนที่สุด ผู้ใดอยู่ใกล้อยู่มอน้องอาอาย ให้รีบไปหาด่วน เพราะน้องอาอายออกมาเคลื่อนไหวว่าเหงาจังเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวเกี่ยวกับน้องอาอายเนาะ ก่อนจะไปเว้าถึงเนื้อหา ขอเกริ่นจักหน่อยหนึ่งก่อนเนาะท่านผู้ชมเนาะ ขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาวเนาะ อากาศมื้อนี้ตั้งแต่ 6 โมงเช้า ปัจจุบันนี้ยัน 5 โมงแลง ยังบ่เห็นแสงแดดแม้แต่แสงเดียวอยู่ในเขตชุมชนของเจเบาลาวอยู่ บ่ฮู้ว่าชุมชนของบรรดา FC แฟนคลับของน้องอาอาย FC แฟนคลับของเจเบาลาว บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาว อากาศอยู่ทางบ้านพวกท่านเป็นจั่งใด มันมีแสงแดดกันหรือยัง หรือว่ามันบ่มี โอกาสที่จะเจอฝนถล่มหนักในค่ำคืนนี้ มันมีสูงเด้อ เพราะว่ากรมอุตุนิยมทางฝั่งลาวเขาเจ้าประกาศแล้วว่า เกือบทุกแขวงในวันที่ 16 หาวันที่ 19 แต่มื้อนี้เป็นวันที่ 18 แต่อยู่หม่องของเจเบาลาวยังบ่เห็นฝนตกจักเม็ด แต่ว่าแขวงอ้อมข้าง จังหวัดอ้อมข้าง คือฝนถล่มทลาย ลูกเห็บตกใส่หลังคา ม้างเพเปม้างหลายจุดหลายหม่องท่านผู้ชมเนาะ ต้องขอเตือนมายัง FC ของเจเบาลาว จะอยู่ฝั่งไทยแล้วก็อยู่ฝั่งลาว ต้องมีสติระมัดระวังโตเนาะ เกียมโตไว้กะฮักดีเนาะ แต่ว่าบ่ย้านดอก อยู่ทางฝั่งไทยพวกเฮานี่ การเกียมรับมือภัยต่างๆ นี่ มันมีคุณภาพ ทางภาครัฐเขาเอาใจใส่ดูแลรักษา บ่คือทางประเทศลาวเนาะ เอ้า กล่าวเตือนกันเป็นเพียงส่ำนี้ บัดนี้เฮาก้าวเข้ามาสู่หัวข้อหลักของพวกเฮา น้องอาอายเป็นหยัง ลาวจึงว่ามาเคลื่อนไหวแบบนี้ท่านผู้ชมเนาะ เคลื่อนไหวก่อนหน้านี้ 1 ชั่วโมงว่า เหงา ไผก็ได้ มาฮับไปหลิ้นแหน่ โพสต์สั้นๆ แบบนี้นะ คนให้ความสนใจหลากหลาย คนกดแชร์ไปก็หลาย คนไปคอมเมนต์เกือบ 200 กว่า และคนไปกดใจ กดโป้ กดไลค์ให้นี่นะ 1,000 กว่าคนท่านผู้ชมเอ้ย แล้วก่อนหน้านี้ เมื่อ 9 ชั่วโมงที่ผ่านมา น้องอาอายเพิ่นก็ได้เคลื่อนไหวเช่นเดียวกันว่า อย่าหวังอิหยังจากสิ่งที่บ่ได้ลงมือทำ สั้นๆ แบบนี้ แต่มีความหมายท่านผู้ชมเนาะ หลังจากที่น้องอาอายได้เคลื่อนไหวโพสต์แบบนี้ ก็มีบรรดา FC แฟนคลับ ให้ความสนใจหลากหลาย เดี๋ยวเจเบาลาวจะเข้าไปอ่าน รอถ่าอีกจักหน่อยหนึ่งเนาะท่านผู้ชมเนาะ น้องอาอายนะ เป็นคนอายุเพียงแต่ 12 ปี และเป็นศิลปินหมอลำ ถือว่าประสบผลสำเร็จคนหนึ่งก็ว่าได้ท่านผู้ชมเนาะ น้องเฮ็ดเวียกทั้งเว็นและก็ทั้งคืน ตอนกลางคืนขึ้นคอนเสิร์ต ตอนเว็นอาศัยพักผ่อนแหน่ อาศัยซ้อมฟ้อน ซ้อมขับ ซ้อมลำ และมีบางมื้อ มีบางชั่วโมง น้องก็อาศัยเรียนทางออนไลน์ เพราะฉะนั้นนี่เด็กอายุส่ำนี้นี่เฮ็ดเวียกคูณสอง เพราะฉะนั้นความเมื่อยของน้องอาอายนี่จะบ่คูณสอง จะคูณสาม คูณสี่ ถ้าเปรียบเทียบกับคนที่อายุแก่แล้ว อายุ 20 30 ปีเนาะ เฮ็ดเวียก 8 ชั่วโมงคือกัน แต่ว่าด้วยความเป็นเด็กน้อย เด็กน้อยนี่ เขาจะเสียพลังงานหลายกว่าผู้ใหญ่เฮา แล้วจะอิดจะเมื่อยหลายกว่าผู้ใหญ่เฮา แต่ว่าบ่เคยเห็นน้องอาอายจ่มว่าเมื่อยเลย ถ้าหากว่าบ่จำเป็นแท้ๆ น้องอาอายก็จะบ่ยอมพัก บ่ยอมคอบ บ่ยอมลา จะไปขึ้นเวทีช่วยพ่อช่วยแม่ทุกคืนทุกครั้ง ถ้ามีเหตุจำเป็น ยกตัวอย่างว่าเจ็บไข้ได้ป่วย เท่านั้นที่น้องจะลางาน ท่านผู้ชมเนาะ เพราะฉะนั้นล่ะ คนเฮามันก็ต้องมียามเศร้า ยามเมื่อย ยามเหงาได้หั้นแหละ เพราะปกติแล้วนะ ด้วยสัญชาตญาณ คนอายุรุ่นราวคราวเดียวกันส่ำนี้ เขาก็แล่นหลิ้นนำหมู่ ขอเงินพ่อเงินแม่ไปซื้อข้าวหนม ไปเลาะหลิ้น เลาะหั้นเลาะนี่ แล่นเข้าห้าง ไปขี่สไลเดอร์หม่องหั้น ขี่สไลเดอร์หม่องนี่ มันเป็นแบบนี้ได๋ แต่ว่าด้วยความว่าน้องอาอายเป็นคนที่ค่อนข้างว่าด้อยโอกาส เป็นคนที่ทุกข์ที่ยาก น้องจำเป็นเลยตัดเรื่องราวในวัยเด็กออกไป แล้วเอาเวลาส่วนใหญ่มาหาเงิน มาหาอยู่หากิน มาขึ้นคอนเสิร์ตเนาะ จำได้บ่พวกเจ้า รุ่นราวคราวเดียวกับพวกเฮานี่ พวกเจ้าจำได้บ่ 12 ปี พวกเจ้าเฮ็ดหยังเป็นแหน่ เจบ่าวลาวยังแก้เครื่องอยู่ได๋ แก้เสื้อผ้า แล่นหลิ้นตามกลางบ้านนำเด็ก นำเพื่อนๆ นำกันอยู่ แล่นลงอาบน้ำคลองนั่นคลองนี่ พากันไปเป็นหมู่เป็นพรรคเป็นพวก ไปหาเลาะกินหั่นกินนี่ มันเป็นแบบลักษณะหนึ่งได๋ พากันหลิ้นจาดเกิบจาดอีหยัง โอ้ย หลิ้นลูกบี ลาวว่าเป็นแนวนั้นท่านผู้ชม อันสิเอาเฮ็ดเวียกเฮ็ดวานให้พ่อให้แม่ อย่าสู่ไปคิด แม้แต่หม่าข้าวนึ่งข้าวก็ยังบ่เป็นเทื่อ อายุส่ำนี้น่ะ ขนาดว่าเจบ่าวลาวเป็นคนบ้านนอกนะ อยู่แถวนอกคือกัน จนว่าอายุก้าวเข้าสู่ 13 14 จึงเฮียนนึ่งข้าวนึ่งน้ำเป่าไฟ พ่อแม่ให้เฝ้าเฮือนเฝ้าซานได้แล้ว แต่อายุส่ำนั้นแล้วมันจบบ่เป็นหยัง แต่ว่าน้องอ๊ะอาย คันสิว่าน้องเสียเวลาในวัยเด็กไป ก็บ่ผิดเนาะ น้องเอาเวลาในวัยเด็กมาเป็นเวลาหาอยู่หากิน แต่อย่าลืมว่าถ้าน้องอ๊ะอายอดทนสู้ในตอนนี้ เมื่อน้องใหญ่มาอายุฮอด 30-40 ปีส่ำกับพวกเฮา น้องก็จะสบาย สู้ตอนยังน้อย แล้วก็จะสบายตอนแก่ ถ้าผู้ใดมัวแต่หลิ้น มัวแต่ละเมอเพ้อฝันตอนเด็ก จะไปทุกข์ตอนแก่ ที่เขาเว้ามันก็บ่ผิดเนาะ แล้วเจบ่าวลาวจะยกเอาตัวอย่างของบรรดาเอฟซีแฟนคลับ ผู้ที่เข้าไปให้กำลังอกกำลังใจ เข้าไปแสดงความคิดความเห็นเนาะ ให้ฟังเด้อท่านผู้ชม คนนี้บอกว่า พ่อจ๋า ว่าซั่น ไปฮับลูกสาวหลิ้นน้ำที่คอนโดด่วน ว่าซั่นเด้ ว่างวันใด ว่าซั่น โอ้ มีคนสนใจหลาย มีแต่คนจะไปฮับเด้ ขับรถไปหาน้องสิลูก มาผู้นี้ก็ ถ้าไปฮับจะมาเหรอจ๊ะ สวีเดน โอ้ย เอฟซีอยู่ทางสวีเดน ซั่วเจ้ามานี่มันใช้เวลาจักมื้อ เป็นมื้อพุ้นเหรอ หึ แล้วก็ผู้ต่อมา รอเดี๋ยวนะจ๊ะ จะไปฮับมาเล่น แพที่กาญจนบุรี ว่าซั่นจ้า ลูกสาวพ่อจ๋าคงเหงามากเลย น่าสงสารจัง ว่าซั่นเด้ วันหยุดคงเหงา บ่มีพี่ๆ บ่มีไผได้ยินเสียงนี่ ลูกนกเหงาเหงา มาเอาไปด้วย เริ่มมีอาการเหงาแล้ว เล่นน้ำด้วยจ้า อาเทพกับอามาย พาไปเล่นสวนน้ำ หรือเที่ยวห้าง นอนอิ่มแล้วสิหลานน้อย ชวนย่าลำไปก่นกับปูเลยค่ะ ว่าซั่น อีหล่าคือบ่นอนพักผ่อนเนาะ หลายคนก็ว่าแนวนั้นท่านผู้ชม ข้อยไปจับใจความได้กับคอมเมนต์หนึ่งท่านผู้ชม แม่นใด มื้อนี้เป็นมื้อพักบ่ คือคนเฮาน่ะ เคยอยู่ในเวทีเป็นเวลา 1 ปี ทุกมื้อต้องขึ้นเวที ทุกมื้อต้องขึ้นเวที เห็นมากหน้าหลายตา เห็นพ่อแม่อ้ายน้องอยู่นำกัน ในเมื่อมันขาดไป พักไปมื้อหนึ่ง บรรยากาศเหล่านั้นน่ะ มันติดตาฝังใจทุกมื้ออยู่แล้ว มันขาดไปมื้อหนึ่ง มันก็อยู่บ่ได้ ไอ้คนน่ะ มันลืมมันเคยแล้วเนาะท่านผู้ชมเนาะ อันนี้นะ เอามาฝากมาต้อนกันเพียงส่ำนี้ มันคงจะบ่มีอิหยังมากมาย เป็นเพียงความเหงาชั่วครั้งชั่วคราวซื่อๆ แต่ว่าก็ได้รับความสนใจ แล้วหลากหลาย เอฟซีให้ความสนใจหลายเนาะ เอ้า คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย